హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నేను ఈరోజు ఎగ్ చట్నీ, ఎగ్ పచ్చడి చేశాను. చాలా బాగుంది. మీరు కూడా ట్రై చేయండి. సో నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. ముందుగా నేను రెండు గుడ్లని బాయిల్ చేసుకున్నాను. బాయిల్ చేసిన తర్వాత పీల్ తీసేసి శుభ్రంగా కడిగి తర్వాత గ్రేట్ చేశాను. ఇది చిన్నపిల్లలకు కూడా బాగుంటుంది, చిన్నపిల్లలు కూడా తినచ్చు. సో చాలా బాగుంది. ఏంటంటే మనకి అప్పుడప్పుడు ఆనియన్స్ ఉండవు, గ్రీన్ చిల్లీ ఉండదు. సో అలాంటప్పుడు మనం కూర వండుకోవాలంటే కొంచెం కష్టంగా ఉంటుంది. కాబట్టి మనం ఇలా